ދިވެހި ލުނބޯ މި ރާއްޖެ މި ނެތި ދިޔައީ ކިހިނެއް ވެގެންތަ؟ ސީދާ އެހެން ދަންނަވާކަށެއް ނޭނގެ. އޭރުގަ އޮތް ވަރަށް ބައިވަރު އަޅުގަނޑުމެން ކުޑައިރުގަ ހަމަ ހާއްސަކޮށް މިރަށު މުލަކު އެއްގަމު ސަރަހައްދު ހަމަ ކޮންމެ ގެއެއްގައިހެން ހުރި މި ލުނބޯ ގަހެއް. ހަމަ ދެގެއިން އެއްގެއެއް ނުވަތަ ކޮންމެ ގެއެއްގައިހެން. ދެން އެ ލުނބޯ ގަސްތައް އޭރުގަ ހަމަ އޮންނައިރުގަ ހަމަ ކޮންމެ ގެއެއްގަ ލުނބޯ ފަނިގިރުމާ، ދެން ތަފާތު ހަދިޔާ ބަދިޔާ ފޮނުވުމާ، ވިއްކުމާ، މިކަހަލަ ޕްރޮގްރާމްތައް އޭރުގަ އޮތީ. އަދި ހާއްސަކޮށް މި އަޅުގަނޑު ފާހަގަކޮށްލަން 9 10 ޖަހާލާކަން އަހަރު އަޅުގަނޑުމެން ދާން ގަސްތައް ބަލާލަން. މީހުން ނޫޅޭ ގޯތިތަކުގަ ވެސް ހުންނާނެ. އޮންނައިރުގަ ދާއިރުގަ ހަމަ އޮންނާނެ ގަސްތަކުގަ ހަމަ 10 ލުނބޯ 12 ލުނބޯ ހަމަ ދޮންވެގެން ވެއްޓިފަ އޮންނާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ނަގައިގެން އާސް ހަމަ ތަފާތު މި މަޖާ ހެދުމާ ހަމަ އާންމުކޮށް ފަނި ހަމަ ލާނެ އޭރުގަ. ދެން ސީދާ އެހެން ދިޔަ ގޮތެއް ނޭނގެ. ދެން މި ގަހަށް އަސްލު ޖެހުނީ ބައްޔެއް. އެ ފަތަށް ފާޑެއްގެ ކުރަކި ކަމެއް އާއްސަ ހަމަ އެގޮތަށް ގޮސް ހަމަ ހުރިހާ މި ރަށުން ނުވަތަ ރާއްޖޭން އެ ލުނބޯ ދިޔަކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ދެން އެ ދުވަސްވަރު އެގްރިކަލްޗަރ އެ މެދުވެރިކޮށް އެ އިތުރު މައުލޫމާތެއް ކަހަލަ ސީދާ ސަބަބެއް އިނގޭނީ އެބޭފުޅުންނަށް ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ދެން މި ޒަމާނަށް ބަލާއިރުގަ މި ޒަމާނުގަ މިހިރީ މި ޒަމާނުގެ ލުނބޯ ނުވަތަ ބޭރު ލުނބޯ. މީ ހަމަ ވަރަށް ފައްކާ ލުނބޯއެއް. މި ލުނބޯ މީ ހަޤީޤީ މި ހިތިރަހަ ނުލާ، ތޮށީގަ ހިތިރަހަ ނުލާ، ތޮށި ތުނި، ހަމަ މި ކާލަން ފަސޭހަ، ކާލަން މީރު، އަނގަޔަށް މީރު، ބޭނުން އެއްޗެއް ހަދާލެވޭ، ލޮނު ލުނބޯ ވެސް ހަދާލެވޭނެ މީގެން. އެގޮތަށް މި ލުނބޯ މީ ހަމަ ވަރަށް ހާއްސަ ލުނބޯއެއް. އަނެއްކާ މި ލުނބޮލުގެ މި ހާއްސަކަމަކީ ވަރަށް ބައިވަރު ކޯނި، ހަމަ ކޯނި ކޯންޏަށް މީގަ ނިކުންނާނެ. ދެން ކުރީގަ ބުނެވިދާނެ ކުރީގެ ލުނބޮޔަށްވުރެން މި ލުނބޯ މާ ގިނައިން އަޅައޭ ވެސް. ކުރީގަ ނިކުންނާނެ އާންމުކޮށް އެއް ލުނބޯ. މިހާރު އެކަމަކު މިހިރީ ހަމަ ފޫނި ފޫންޏަށް ލުނބޯ އާއްސަ މި ހަމަ ވަރަށް މި އަޖާބު ކުރަނިވި ކަހަލަ ގޮތަކަށް މިހިރީ ލުނބޯތައް އާއްސަ. ދެން މި ލުނބޮލަށް ކިޔާ އެހެން ބައެއް ވަރަށް ގިނަ މީހުން މި ލުނބޮޔަށް ވަރަށް ގިނަ ތަފާތު ނަންތައް ދޭ. އޭގެ ތެރޭގަ މި ޑައިޓް ލުނބޯ ވެސް އެބަ ބައެއް ބޭފުޅުން މި ލުނބޮޔަށް އެބަ ކިޔާ. ޑައިޓް ކުރުމަށް ބައެއް ބޭފުޅުން މި ލުނބޯ ތަފާތު ގޮތްގޮތަށް ބޭނުން ކުރާ ކަމަށް މި އަޅުގަނޑު މައުލޫމާތު ލިބިފަ ވަނީ. ދެން މިހާރު މި ލުނބޯ ވެސް މި ދަނީ މިހާރު ހަމަ ރަށްރަށަށް ފެތުރެމުން އިރާދަކުރެއްވިއްޔާ. އެގޮތުން އަޅުގަނޑު ވެސް ހަމަ ވިއްކާ ވެސް ހަދަން އޯޑަރު ދެއްވުމުން ހަމަ ގަސް ގްރާފްޓް ކޮށްގެން ނުވަތަ ހަމަ ވިއްކާ ގޮތަށް އަޅުގަނޑު ތައްޔާރު ކުރަން. ދެން މީ ވަރަށް ފަސޭހަ މޫ ވެސް ފައިބާ އެއްޗެއް. މި ލުނބޮޔަކީ ހައްދަން ވެސް ވަރަށް ފަސޭހަ އެއްޗެއް. އެގޮތުން ހަމަ ބިންމަތީ ޖެހިފަ އިންނަ ކުރިއެއް ވެސް ހަމަ ބިމުގަ ވަޅުޖައްސާލިއިރަށް މޫ ފައިބާނެ. ގާތްގަނޑަކަށް 40އަކަށް ދުވަހު ތެރޭގަ ހަމަ ފައިބާފަ އިންނާނެ. ދެން ހަމަ ނަގާ ޖެހީމަ ވިއްސާރަ މޫސުމުގަ ހާއްސަކޮށް ވަރަށް ރަނގަޅުވާނެ. ދެން ހަމަ ވިއްސާރަ މޫސުމަށް ބަލާފަ ހަމަ ކުދިކުދިކޮށް މި ކޮށާލާފަ، ބާކީ ބުރިބުރިއަށް ހަދާލާފަ ހަމަ އިންދިޔަސް ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މޫ ފައިބައިގެން ދާނެ. 40 ދުވަސް ވާއިރު އިރާދަކުރެއްވިއްޔާ ގަސް އިންނާނެ ގެރެންޓީއާއެކު ރޯވެފަ. ކިތަންމެ ބައިވަރެއް އެއްޗެއްގަ ޖެހިކަމުގަ ވިޔަސް ރޯވެގެން ދާނެ. އެގޮތަށް ބަލާއިރުގަ މި ލުނބޮޔަކީ އަސްލު ގެންގުޅެން ވަރަށް ހަމަ ފަސޭހަ، ހުދުކޫޑި ނާޅާ ހަމަ ވަރަށް ކާމިޔާބު ލުނބޮއެއް މި ލުނބޮޔަކީ. ދެން މި ލުނބޮޔަކީ އެގޮތަށް އަޅުގަނޑު ހަމަ ބޭސް ވެސް ޖަހައިގެން ހައްދާ އެއްޗެއް ނޫން. ހަމަ ގުދުރަތީ ގޮތުން ހަމަ މި ހެދެނީ ހަމަ އެއްވެސް އެއްޗެއް ނާޅަން، ވިހި ވިހި ކޮޅެއް ވެސް އަޅުގަނޑު ނާޅަން މިއަކަށް ހަމަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް ފަސޭހައިން ހެދޭ، ހައްދަން ފަސޭހަ، އަދި އެހާމެ އަނގަޔަށް މީރު، މި ޑައިޓް ކުރާ ބޭފުޅުންނަށްވެސް އަދި އެހެނިހެން އެއްޗެހިތައް ތައްޔާރު ކުރައްވާ ބޭފުޅުންނަށްވެސް ވަރަށް ހާއްސަ ލުނބޮއެކޭ. މި ލުނބޯ ގިނަކުރަން ހުރިހާ ބޭފުޅުން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. ހައެއްކަ އަހަރު ވެދާނެ މިހާރު މި ގަސް އަޅުގަނޑު ހައްދައިގެން އުޅޭތާ. އަނެއްކާ އަޅުގަނޑު ފުރަތަމަ ހެއްދީ މީތި ޕޮޓުގަ. މީގެ މޮޅުކަމަކީ އެއީ ޕޮޓުގަ ބަހައްޓާ ބޭފުޅުން ވެސް ތަންކޮޅެއް ބޮޑު ޕޮޓެއްގަ ބަހައްޓައިގެން ވެސް މީގެން ލުނބޯ ގެންގުޅެވޭނެ. ހާއްސަކޮށް ޓެރަސް ކަހަލަ މި މާލޭގެ މި ކުޑަކޮށް ދިރިއުޅުން ދަތިކޮށް ހުންނަ ތަންތާގަސް މި ލުނބޯ ބޭނުން ކުރެވޭނެ. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ހަމަ ޕޮޓުގަ ބޭނުން ކުރެވި މިހިރީ ފެންނަން ޕޮޓުގަ ދެ ގަސް ވެސް ހުންނާނެ ހަމަ ޕޮޓުގަ. ގެނެސް ހަމަ ޕޮޓުގެ ފޫ ކަނޑާލާ، ޕޮޓުގެ ފޫ ކަނޑާލާފަ އަޅުގަނޑު އިންދި ގޮތަށް މިހިރީ ހަމަ ފެންނަން. މިހާރު ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ދައްކާ ވާހަކައިގެ ދޮގު ތެދުމިން ތިބޭފުޅުންނަށް މިހާރު ފެނި ވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ގެރެންޓީއާއެކު ދަންނަވަން މި ލުނބޮޔަކީ ދިވެހިރާއްޖޭގެ މާހައުލަށް ވަރަށް ކަމުދާ، ވަރަށް އެކަށީގެންވާ، ވަރަށް ގިނައިން އަޅާ، އެހާމެ އާމްދަނީ ލިބިދާނެ، ބޮޑު ސަރަހައްދެއްގެ ހެއްދެއްޖިޔާމު ލިބިދާނެ ލުނބޯގެ ވައްތަރެއް މީ. އެހެންވީމަ އަޅުގަނޑު އިލްތިމާސް ކުރަނީ ހުރިހާ ބޭފުޅުންނަށްވެސް ވީހާވެސް ގިނައިން މި ފަދަ ތަކެތި ހައްދާ ރާއްޖޭގެ މާކެޓަށް ލުނބޮލުން މި އޮންނަ ދަތިކަން ހައްލު ކުރުމަށް ކޮށިދާނެ މަގެއްކަމަށް އަޅުގަނޑު ދެކެނީ މިއީ. ސަބަބަކީ މީތި މި ކުރީގަސް ދެންނެވިހެން ހަމަ ވަރަށް ދަތިކޮށް އުޅޭ ތަންތަނުގަސް މި ލުނބޯ ހަމަ ހައްދާލެވޭނެތީ. އެހާމެ ފަސޭހަ ހައްދަން، އެހާމެ އަގުހުރި އެއްޗެއް. އަޅުގަނޑުމެން މި ރަށްރަށުގަ މިހާރު މި 60އަށް އަޅުގަނޑުމެން އާންމުކޮށް މި ލުނބޯ ކިލޯއެއް މި ގެންދަނީ. ވިއްކަމުން މި ގެންދަނީ. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ވެސް މިކަމަށް ވިސްނާ އަޅުގަނޑަށް ގުޅުއްވިޔަސް އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިއްޔާ ކޮންމެ ބޭފުޅަކަށް ވެސް އެހީވުމުގެ ހަމަ އަޒުމުގަ މިހުރީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުން ވެސް މިކަމަށް ވިސްނާ އަޅުގަނޑަށް އޯޑަރު ދެއްވައިގެން މިކަން މި ކާރި ރަށްރަށުން ވެސް އަދި ދުރު ހިސާބުތަކުން ވެސް އަޅުގަނޑަށް އޯޑަރު ދެއްވައިގެން މިކަން ފުޅާކުރުމަށް އަޅުގަނޑާ އެއްކޮށް އެއްބާރުލުން ދޭނެ ކަމަށް.